位聽眾，歡迎人到對來邊咧學嘅嚟節目。這個禮拜咧，頂一禮拜講了食這物件咧，當今我哋食著沙河飯，四百好了，鹹地沙河飯，你知影馬卡？鹹地鹹地沙河飯叫辣拿，辣拿內面就是成個咱沙河飯呢。嗯嗯，四百好了。那麼叫我雜白布龍個四環椒，嗯，又頂一禮拜攏講佢食這物件，我又個拜四啊，同阮食都對成人，嗯，雜白布龍啊，著嘅啊，雜白布龍開咗講錯話，講錯話。安啫，這禮拜話題咧，我是欲講 make up，make up，make up 是叫咩啊？無，咱這 episode 這。啊！這集的誒誒，大多叫做抹粉店 NG，真水水。嗯，放女女。哎喲，做嘅。OK，介紹下我這禮拜的的特別嘉賓啦嚇。嗯，這個特別，這禮拜特別嘉賓嘉賓咧，我是到少年的錢的講起啦嚇。第一錢咧就是羅志源咯。特別羅志源來較講較濟擺過啊，這個大陸囝啦，大陸囝是一年前的。啊，羅志源歡迎歡迎歡迎。 Hello，大家好。嗯，羅志源呢，頂到伊誠細漢時，我是捌拄過伊，毋是誠細漢啦。頂到都是 form 幾時，你 form 5 時候對得咯。無啦，畢業啊，舊年。哦，畢業啊，舊年了咩？毋是2年前的咩？舊年啦。哦。2007。哦，對哦，袂記。新正是咩？我是哦，對，新正是。嗯，對對對，羅志源，佮伊規大陣的咧 bloggers，佮咱攏閣當閣出去參樣做銷，老做啊。我就搬來去啊。哦，對，你毋是本人 blogger，一樣幾個 group 哦。有，樣開始出幾個。嗯，我當對是我講得樣，無人 start podcast 個樣怎啊？艱苦錄啦，我嘛我欲想欲 try 本。艱苦錄啊？按怎艱苦錄呢？你欲錄到 computer 位？啥物我袂曉啦，阿兜叫你教啊。嗯哼，我袂講覺得，你講你檳城的，還是你去啊 blogger 講覺得人叫人 start 啊，個 podcast，若是有啥物問題咧，會使問我。我 even 有一個recorder 嚇，我行對去馬來西亞，予我媽收掉去，但是就欲做，使講會使會使稅，會使稅人做 recorder。嗯，啊好，真好，反正真好食。有時，啊，哎呦，是，就是對去，有人對。他們對。無無無，有人對哈，送小濟人個我。有啊有啊。最最人，小濟人對，遐袂毋知一濟。嗯，大陸鏡。好，我大陸鏡哈，咪叫我拍到啲去。然後。亂啊！若是欲直接 start podcast 的時候，馬來西亞人吼，你會使去 siaran.net 會去看別個馬來西亞的 podcast，你會使去問伊成個維維娃娃咯，是我的特別代表是伊家己的，去做個只伊的 podcast 做個只成功，佢做個去香港去。哦，維維娃娃吼，我在換了，我共你講。哈？別自共你講。換咩？我到 Open Radio 了。無。做咩事？到 mobile radio 了，換了換了。嗯。 But still 上人啦，是講換無上名爾。無無上人本，伊個伊個台長無上嘅。哦，了了，按怎了了下邊？嗯。一個無去啊，國家一個是當去哪裡啊？無伊，because mobile radio 吼。你是食咩曉咯？食香餅啊！mobile radio 俾我吼，伊講。若是講我愛 join 啦吼，咱伊特別伊叫我講，just 敢會使 join 伊爾。哦。 radio 特別跳出來，咱感覺好 open radio 彼邊的 quality 應該實在無無講誠好啦。哦哦哦。所以我我我跳我家己出來咯。哦哦。你 mobile radio 幾人聽啊？OK 本啊，伊個台長本是快 OK 本啊。香港的人啊？啊，香港本。嗯嗯，OK，你有有伊是查埔查某有妝哦，make up 哦。伊伊 mobile radio 啊，查埔。哦。OK，咱這陣我有五間查埔，咱們拍到對。拍到頂下第六件。對，siaran.net directory down 啦，袂開啦。哦，有咩？down。嗯。但係我隔了 website 會 down 啦。無無無，main 若敢若去 siaran.net 是伊有，tapi 啊個 dash directory 是無的。哦，apa macam? Apa macam? 哦，開。 OK，別緊我個 fix。但係我去揣另外一個 podcast，就是袂入嘛。哦，伊個了會 link 歹去，我知我知係咩事。別緊我個，哎呀，死個了歹去，sorry，我剛才你共我講。哎呀，OK OK，我個，伊出那個咧 pages 個了無去啊。我知按怎 fix，OK，攏等攏攏等下攏攏對講掉 make up 是我 fix。嗯，siaran.net 啦，就是共我講嘅得嗎？落啲啊。我哋講，我哋講下，感謝感謝。啊，路人做咩事打波？錢個咧要講 make up 咧，咱老學近陪後尾講，咱先講這個啊，善招成講成成落啲關。 OK，會使。因為有時有人嘅 make up，我看事實是真袂當。嚇，係咩事咧？你 complain？交嘅恐怖，我會使講，我今晚都買 make up 好過 make up 有咧。做咩事咧？做我看歹看。嚇呐，你知用畫咧目眉毛，放啊！你這個 sauce 咧盤吸落去哦，畫。啲驚啲驚，有人咧款做咩？有影我看是真像啦。但是小孩不笨。看是真像啊，伊是就是是按呢款彎的。伊個喺豆油跌下，搭咗伊，欸，我呢？我嘛彎。你的人彎甲誠圓的啦。哦，彎甲誠圓。彎是正常，彎常。寫寫一個 circle 呢，寫一個 half circle 呢。啊，你的是歪咩？我無，我係正，我係正。你按真係看到人畫畫美甲，哦，你是講到底啲路是上個別人畫好咧是啦，你看到嘢美甲是啊，我上間呢爾啦，我嘛毋知伊是按怎畫的啦。哦哦哦。了閣有咧啥？馬騮屎忽啊！啊，老狗尻喙安尼，伊面抹甲紅啊，阿姨安尼。 I think 當今無了，閣有人按呢款畫緊的咩？有。無啦，我是最近我讀嘅學堂誠濟外國人啦。哦，啥物外國？係個了，用自家咧畫。中國啊？按呢人，伊蘭伊蘭。哦，Iranian 啊。因為我隔邊人紅嚇，啊是 I C I 拍個隻狗。狗狗紅紅啊！誒，伊袂笑就是伊面裂去啊，一地夾撈出來。哎呦，死我我我我這面一地夾撈出來，嘴唇夾撈出來。然後我們就對這個啊，誒，第六件無對哪個？啊，這個呢？啊，夾帶呢？啊，係咪？你欲講咩 make up 物件？哦，我欲講是我媽用的粉咯，你時時格格的，有一個長人的面的。你媽用的，你媽用的。啊，你頭，伊欲講彼個。伊阿伊阿頭這怎麼呢？曉看，小英。海棠粉。啊，海棠粉對。黃色佮橙色的嘛。我就是個愛啊。你阿來做咩？我叫阿來剃頭啦。伊阿隻水嘛，你肯吸，肯吸落去，彼是伊成長長沙妝呢。你你叫來佚佗啊咪？我叫阿來抹愛粉抹面啦，無叫粉來抹面。伊規地嘛，伊規地成個沙盤呢，按呢嘛。嗯。แล้ว我媽逐擺伊家來糊糊糊來來掃掃一遍，我無，我毋是抹咧，我毋是抹水的一種的，人講彼海棠粉好是用裏面成個有油油啊，往時咱馬來西亞做流汗油油，好你抹彼時你面較袂 shiny shiny 呢。哦，是啦是啦。咩？欸，你莫抹傷濟啦，你莫笑我呢，我頂到時是我舉規地來糊啊，上甲洗衫呢，咋啥無？欸，糊啊是做潮州版。啊，是我們是啊，我們是。共台本做潮州版。啊啊，我敢毋知啥物咯。我舉我媽會咧海棠粉啊，糊我規面糊甲紅紅的，是去舉我紫的 make up 啊，哇，咧咧面的 B B 嗰邊嘅啊，紅色的啊，啊，哇，成個潮州版的面咯。我真正驚做潮州版的細漢的時，大漢了毋敢做。咧，OK，咱就學學直接直接講，微微娃娃呢？ make up 嘛，哦，because 我不是 recently 嗬有人教我 make up，了原來查埔會使 make up 的。哦，有影咩？啊，講下講下查埔 make up，講下很按怎？都上個攏嘛是驚買買彼個查某的彼個粉喎。啥物粉？彼個抹 concealer 人叫 foundation 啊 foundation foundation，所以 at least 抹咧嗬你面。啥物底？哦，粉底粉底。底啊，粉底粉底。嚇，粉底。粉底。然後抹了你的 colour，你面的 colour 嘛會較 even 咯，較較平均咯。哦。啊，because 有的皮膚像我皮膚吼，伊伊有的會烏咧，有的會白，就所歹看。哦。啊，按呢款啊。等陣我會看 female yes，我等做條 poll male yes female no 啊 male no，你你用哦？ You mean 我啊？你無粉點面子哦，欲出去時，欲去 club 時。 N 字無抹啦。你話你用豆，你你用豆油滴哦，用豆油滴，入而你你毛筆啊，用點墨啊是，還是點下膏啊個膏呢？哇！無啦，無啦，無啦，按呢講就真誇張啊咯，無啦。 OK，當今我問你人，人出去這這邊我在你見到這邊啊。波嘅位，較欲去選選較住是你是查埔還是查某啦？查某無無畫無畫 make up 的，還是查某畫 make up，查埔有畫無畫哈？較免去，你到你捌你捌畫過咧，就會使算。I mean，毋是畫過，你使平常時常常有用啦，你就就就使就使去選啦。吼，這個查埔有啊，這個查埔有 make up。我頂到是 make up 是啥物啦？make up 是做戲是 make up。我我們是演那個舞台劇也是啊。啊，我頂到做戲時去，就是大頂就有，大頂就畫咯。我剛才記得個，頂到是阮個，阮做戲無無本的嘛，了你嘛是買 make up 真正貴的嘛，所以我會讓我頂到個做是個盤古，你知？盤古開天的盤古啊，那時我都盤古哈？盤古。盤毋是盤盤古，毋是盤古啊，凊彩啦，毋是盤古咩？毋是盤古，真是盤古。你你是伊目睭這邊這邊無嘛，所以你面才雄的，所以特別話，特別我只職啊，就係我人無鐳的，我人做戲的，彼個學堂啊，中拄的是無鐳的，你只用咩話？用 poster colour 畫。啊對。再用按呢款，直接直接講 poster colour，直接講掉。答案是夾帶夾帶。夾帶你就是捌做過呢，本了。無，阿張我古早跳舞的嘛，大大中中拄的時啦。哈哈。了了，我就跳格林啊舞的嘛。了在人格林啊舞，伊人伊人的咧 eyebrow 樓頂個畫啥伊伊的 decoration 你知啊？等等等等等等，你 eyebrow 樓頂有幾層的你 eyebrow？ Just 你 forehead 的位啦。流推的，流推的，有電推有電推哦。你你無電推的三樓呢？我三樓無電推，佢就驚這啊。啊！了你你你白白毛樓頂用 poster colour 畫畫咩色？無，毋毋是白白毛，是我的 eyebrow，毋是毋是。哦，你 eyeliner eyeliner 係啊。 No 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 no，just 你 forehead 的位啦。哈哈，你你這遐位。啊哈，伊人格林啊，舞伊人個特別嘅畫 decoration 的嘛。哦。啊，所以我去買隻隻彼个隻隻伊人跳舞用的彼個隻隻細細壓的咯，畫咧伊色都袂起嘛，所以先生就講頭用 poster colour 去起咯。嗯，按呢咯。啊，對對，我聽到規邊是用 poster colour 畫。畫物件到頂邊呢？啥物嘢？畫啥物物件到頂邊呢？愛用個 poster colour。我伊我我上個畫白白啊，畫這皺紋啊，你看咯。嗯嗯嗯嗯，哦，OK。嗯。然後你愛畫咩乜嘢啦？poster colour 會色較淺，所以就起，然後個扮伊是講有一隻有one thing 是伊的，伊若是單起的是愛加老的。嗯，對啦。伊力氣，嚇，伊力氣。 stay stay。你跳格林啊，你別流汗咧，規個色慢慢你紅色慢慢落來，到底你鼻孔去咧，都去你嘴。跳跳一個舞爾嘛？哦，跳一個舞啊！你無聽到跳跳跳時色個噴出來噴出來。毋捌啦，毋捌毋捌 happen 過啦，這。啊，真係你你你你到底啊裝裝嘟跳誒，啥物燈我毋知你係咪燈，是唔是裝嘟啦？啊啊，無無無，我是紅毛的。哦，啊，這你跳格林舞呢？我人有這啥 cultural 的嘛？哈，你你跳格林舞是彼个啊，成個啦噔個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 呢？啊啊，巴拉達那點啊？係咪個燈？個噔個不噔。對咯對咯，彼个咯。個噔個。欸，無用跳啊，莫笑啊！啊，我知我知，就我知我知見跳，本是講當今袂當今跳，我是我目油瞪出來個。啊！個噔，欸，你講我聽下，你你你你著畫未？你你你變著畫咩物件？你畫白白毛咧？你你啥？伊毋是變啊？你不變香香的咧？這個 eyeliner 咩？啊啊，各樣 poster colour 黑色的畫落 sideburn 咯。哦，對對對。你你知一個零啊 sideburn 較翹口淡薄的嘛？哈哈哈。所以你畫，你得畫，查某著一般嘛是翹翹的。啊，是咯，就是按呢咯。我你當然講起我，捌個時候，我捌家己畫過，本用 poster colour 畫，你咧著一般的樣畫這一塊咧長長的啊。你夾你夾你買海棠粉抹裏面白白的時候，咧夾你你紙的咧紅粉抹喺有使著一般裏面，你是夾 poster colour 擦開你，你腮本長長一條尖尖落來，佇對喙裡邊。我捌畫過，這一捌。我毋捌。第六件，第六件咧，第六件。無啦，毋捌啦，我袂做這物件。啥物事？啊，誠好笑咩？我爸你來講，你你你啥物物件？啥物物件欲教教事欲教人講？我哈，嗯，第六件哈，OK，啊，無啊，我無 make up 過喎，我無咩做少 make up 的喎。這是？查某袂咩？啊，查某 OK。這麼這麼是咧？查某袂使 make up 咧？我毋是無 natural 咯。查某 make up 就 natural 咩？欸，查某 make up 咁樣較 OK 喎，伊人 maybe 有 technical 個，我人我人的面 skin 無相啩，我人面皮無相。你面皮厚個啥觀察棒咧，免抹啊！欸，真淡薄面皮較厚的嘛。就是你話我欲講咩？我講查某的 make up 嗬，特別是愛畫較 natural 啦。then 若是你毋知你有畫。欸，喎，嗰隻看到一眼厚厚，你看你真吉利喎。別別別別別，查甫袂厚的，I mean 講油嘛，你你愛會曉。 Tapi 有淡薄畫誠歹看的，我捌看過誠歹看的。我我捌看過一歹看的一道啊。我捌看過一查某畫。歹看。等陣金配。我看過第歹看的嗬。啊，講金配講。是是頂禮拜我去剪頭毛時，彼個 hairstylist 哦。哈。伊講佢伊伊伊面誠濟，伊面誠濟烏斑的事咗。你伊無用 concealer 冚起來，一直頭抹彼個包倒去，變到規面白白的啦，兩笪烏烏佇伊面彼邊個那款。這是 technique 啦。是我看過第一擺。這是 technique 的問題。啊，technique 的問題。 Tapi 伊無畫本歹看，伊畫去一頭歹看。啥物物件？哦，無。 Tapi 我。伊無畫是是袂出門的，伊無畫是袂出門，伊畫佢是猛出門。你欲共伊講啊，伊毋知。會話啊？啊，共伊講畫咧 concealer 來遮瑕者，佮佮佮抹粉。哦，你頂到頂到，是我去嚇，你你用咩票？也是嗬，我上擺看有淡薄啦，嗬，是畫種抹綠的啊，黑黑的，伊伊伊伊伊，eyeshadow 啊，哈哈哈，煙燻妝，按呢款行出來咯嚇，按呢款行出來。你想彼個板的板的啦嚇。啊對對。伊啥物畫畫黑色的眼珠，還是目睭 eyeliner 會得畫款的。有影 eyeshadow 是黑色的咯。哈哈，個 eyeshadow 個。哦，馬來西亞嘛有。有啦，欸，有哦。日本有，日本也濟嘛。 NG 喎。 KL 大把。 NG NG 檳城無呢，OK。黑色的 NG 咩叫？一就對啦，你是做 show 是夠用到的嘛？嗬。冇有一種嘅樣，一種嘅fashion 嚟，一種 fashion 嚟。 Gothic gothic。嚇 gothic 啊，叫做 gothic goth goth。啊，樣磨面白白，了畫喙烏烏，畫目睭烏烏烏。嚇嚇，即係落地館就知。鬼啊嘛對啊。落地館啥對對啥鬼呢？落地館少年機就僵屍。出僵屍。你驚是？我總是調工調工嘅啦，I mean 是 fashion 啊調工。對對，有你特別我頭晚頭晚是啊，微微我講嘅是。真係較水嘅款，係寫面膜係較骨啊，食較嚼啊，係你係你有咧，你畫一隻狗嘅，你你定看你看袂出來啦。攏知當叫我我沒急咩？你話無啦，無啦困車入面。我昨日未還未困嘅時，我甲過 ICI 呢。是困鬼無咩？我驚阿妹是人啊啊鬼來揣我，是看到看到我面咧，拍看嚇人家己。無啊，等陣你魂走出來是認袂著，你啊袂袂入去。哦嚇，對啊。對對對。啊，講袂使話咩夾困的嘛？對對對，我捌聽過，我捌聽過。 Michael Jackson 毋知按怎吼，伊聽講伊愛話咩困的。 Michael Jackson 去去伊伊吞入來就等於是講，欸，我鼻孔呢？哎呦，死到底吼！啊，咁會講？有咧查某啊，弟弟今日就講啊吼，我袂曉畫啦，我袂曉化妝的，我莫畫莫畫，所以是樣莫去學呢。笨蛋。成日啊，樣今日就講，別學。我頂擺我本袂曉畫，就我過記有一道啊，我畫眉毛的時啊，因為我無白白毛的就。哦，你無白白毛啊？真無呢？我無白白毛。毋知我嘛生出來我無毛無。哦，你嘛兼攝啊？我本無。哦哦，你嘛甲少啦，白白毛啊？少。嘛好咯，面板面板。了了，就家己畫咯。等陣等陣等陣，等陣咁去，你爸甲你媽甲你加起來有12條。有啦有。一路。少。伊色誠淺，伊色誠淺淺。一人一路爾啦。誠淺色。那時我袂曉畫嘛，頂擺我嘛反畫咧，我去 Redbox，我朋友看著我，哎喲，你做咩畫？你抓打起你目睭。你袂曉買？伊講，你袂曉買 sticker？伊講我畫畫你紙吼加吼黏你我的目白毛，因為我畫甲太久結束。欸，你是唔是咧較畫咁配啊？你是唔是舉咧 pencil 畫 outline？你是你家己咧填成個字那七色？也差咯，這。無按呢款啊，痟的。頂擺啊，頂擺袂曉畫時啊，就畫甲誠遠，離甲誠遠，真的會使講兩支手仔半按呢遠一個。你你，你是講中呀？你中呀？嚇，白白冇中啦！你白白冇中，我那看你個人踢 football 係我咪。就是樣笑啊！那就是假如啊？哦，我係笨笨啊！你去看戲啊，看大線啊，你看咯。你攞個咩學？查某咩學？查某就欸，你知啦，Astro 誠濟啊，你反正戲的嘛，對，啥物女人，啥物啥物，你反正物件嘛，你看你就會曉啊。哦。按怎本地會曉淡薄啊？假如裝啊。嗯。嗯嗯，了欸，特別我講聽我啊，我會曉共人 make up 本。欸，你共人 make up 啥畫圖可能嘛？你等呢邊，你等呢邊做一塊紙呢，就會啊，你就使過誒。嚇，是哦是哦。我是我頂到細漢時，我就會曉，我就曉畫咧。你我頂到是做到一半的嘛，我細漢時。我佢變啊嗬，而家硬硬落點嘅嗬。無落點啊，無呢，無你你毋是你打我食幾若咪得啦。我係人。無無無，毋是咧，你喙唇畫一條呢，安尼啊。欸，無，頂到時我會記啊，我逐擺是去用我紙 make up 的，我紙有一個 make up 的是，我佇記頂到是咧安妮達妹的時候，伊迄個壞女孩的時啊，伊咧不以前咧女仔 make up 咧去去，攏知我講咩？安妮攏想笑來咧呐，微微娃娃你知我講啥物哦？安妮大片咯，嚇，只大片啊，只酒仔，在叫你大腦，大腦機嚇，你講三三上歲數啊？你幾歲？冇應該是啊我表只小伊。哦。喂，愛首歌嘅。嚇！啊你當尾是壞女孩時，嘛是正目睭真係規大地規大片嚟咯。哇！我真正驚餓你知哦。做咧？嚇？啥物件？啥物件嘛？你爸爸？啥物事按呢驚我我啊？驚我笑，啊你當尾水嘛，我無欲對咯。那時我就畫咯，我今日畫咧時我揣著一個成個林木尼色，林木尼是巧克力誒我紙嘅 make up。然後當時我今日畫聲畫青可能整著咧。你見你目睭整咧，吼，你畫咧時，哇！成可能整著學青，那個點都無紅紅咧，吼。那時我變做只暑假鐵做哇，這個成個照相啊，還是 special effects 嘅 make up 去，你知哦。哦。所以我做戲時，往時行時啊，哇哇咧老人嘅啊，欸，我毋知揣著小英，若是我揣著小英，我 post 起來你看我就大學嘅時，我到大學嘅時，我有讀一個 make up 嘅 class 嘛。然後哇，閣做成個老人嘅面，你看，了是做上老歲手，一沓老歲呢。了時我真正做是伊伊用說一塊物件，予你黏掉咧，是伊成我閣做予伊一塊成個皮開起來，淡薄仔血流出來，你看你知？嗯。了我就做到佇我手嘅咯，每個咧時我閣接咧 next class 是唱歌嘅歌嘅 class，我就去嘅時我閣無頭，我無頭還沒夾過咋。你我欲對厝翕小影嘛，我無共攝影機，我欲對厝翕小影，一就穿條沒夾時講穿我歌嘅對去哦。然後我今日就先生就出驚我，問我你做咩事？你手做咩事？多老歲，你我閣喊一聲都無刷，我閣喊伊攏會使喊淡薄刷，所以使你哭著到底塗跤嘅，哎喲，該俗呢。啷個啦？就就我 special effect make up 啦。我捌看人畫過啊。捌人看，捌看人畫過。嗯。啊，你講的 ingredients 去特別 material 去特別吹。就就。係咩 special effect 嘅啊？你講做一倍就冇。哦哦，啊！我人正有 make up 嘅店嘅，我會等，我會等，我先生逐逐禮拜去伊個店去買物件，所以伊伊有想共阮提貨，想講伊 get 得落予阮看咧，是我會使 order 咯。嚇 order 嘅啊？嚇！你攏著予鐳嘅。對啦。哦。 Tapi 我人有買一 set 嘅 make up kit 嘅 starting 嘅 make up kit 咧，make up kit 內面有幾若項 special effects 嘅物件本咧。伊成日有伊予你一塊皮咯，淡薄刷啦，是血一罐啊。真好意啦，嚇！真好意，笑個死！我第暑假嘅 make up 嘅 class，我逐逐禮拜上，但是去 make up 嘅 class 呢。你我個一 make up 嘅啊，我毋知個有哦。我個一 make up 嘅啊，按呢舉掉呀，手撳掉咧，是查某成個 make up 嘅咧聲啊。真大咧吼。嚇！一樣真 professional 係種事哦。無講就 professional，是 plastic 嘅，是特別伊外口閣金金。那個外名到底外口嘅？食雞絲糖啊，我呢樣。係雞絲糖嚇，伊煏煏一開起來是兩層的呢。啊！伊內面閣一塊鏡咋，內面閣一塊鏡，所以使 make up 到未？小哦小哦。你啊，等陣我未對對人別人idea 關係 make up 的物件，攏捌看過人到底車內面查某，你看就是查某，到底車內面駛車駛車 make up 哦？有位置。講啊講啊！位置咧去做工嘅時，因為阮蹛山頂嘛。嚇！咧伊做工時在佇彼邊嘛。嚇！欸特別掉咧，哎喲哎喲，很掉落來，到底。了，嗰時出國按呢啱，逐擺出做工時間個 traffic jam 嘅時候，等掉是踏 brake 哦，一支踏 brake 哦，了手就撳撳下面嗰個一支手就撳鏡咯。了了，伊個 steering 嘅嗬，steering 是用 elbow 按呢款去慢慢 navigate 嘅咯。哇，厲害！啊啊，我怪驚本啊！啊，這你到底山頂，你到底成幾山啊？無啦，我蹛去啊烏來彼邊。烏來哦，烏來是 Red 啊？啊，Red 彼邊。哦哦哦，Red 咪是幾個厝啊？啊，是咯。我可能你欲共阮講，可能。會使。使使起來共帶樓頂啦，咱下個禮拜咱個請到頂共帶來共人講幾個厝。會使。 OK，了。了就攏等阿妹這個吼啊，落落地關你捌看過人駛車 make up 哦？有啦，較濟是查某啦。嚇！特別較濟毋是遐個駛車的人啦，坐了邊仔換爾啦。哦，哎喲，我看我差毋多逐逐早起去做工，每看著人 make up 的，知無？啊。到底 highway 一個。比啊，看戲的時有人有做過啥風險 break 的時，伊啊咧 NG 會抹了伊。變咗你肉嗰個。對啊，那那那那，抹抹抹，哦，隻車直走去換去邊邊啊，那曉？咦，人哋揾隻誒。對對，這個啊，帶路鏡咧，帶路鏡，帶路走去走去 make up 去啊，佢。帶路鏡，我俾講我去做兵。哈哈，做兵時哈講。啊，做兵時本是有 make up 的嘛，因為我人啥，你代表你家己的隊去比賽，有四個隊的嘛，Alpha、Bravo、Charlie 個 Delta。啊，落地關，落地關，你去到落位的落地關？我去啊，吉大。哦，我去保利士。是去做兵。嗯。落地關做兵啊，了吉大是保利士兵，落地關是吉大。幾歲？樣少年呢，這十幾歲。 17歲時去啊。你當今咩？當今是幾歲啊？當今19歲呢，可以。落地關。啊，對。吉大呢？哦，吉大吉大12。12嚇，OK。嗯。你得學學落地關講先，你按怎按怎去做兵叫做 make up 呢？無，因為你去比賽時，你愛代表你隊嘛，Alpha 是紅色的嘛，Bravo 是藍色的嘛。特別我人叫先生予我按呢 poster colour，伊講伊揣袂著，了按呢樣個款啊，個了袂動啊，袂袂 start 了嘛，樣手去舉按呢路邊樣個。啊！你平型嘅，佢哋塗油，夾去抹樣嘅面。係咪是烏色嘅啊？啊了，哈，要去畫 pattern，畫啥？啊你 camouflage 安尼啊，啥？我記得稍微看袂著啊。啊啊啊啊！畫過啊，我講攏莫抹啊，攏等先生，樣抹抹抹嗬，一頭過5分鐘過後，樣頭生個小，甲咱衝去西面。哦哦哦，一加一倍啊！啊！哎呦，解哦！這大媽大媽就是啊，金配叫我啫。嚇！有人愛有人愛插咩叫我甲你講。就是小學。小學，你你你計講，你計講小學大學我本未，你計計講 Skype 嘅名，我較知。小學啦，伊個名叫 Small Rain，我 send 落你啊。哦哦。你得嚇，等我計講 add 伊，真嘅。這隻我得只哦，哦，洗一伊講伊是 Dior 的 beauty consultant 嚟。哦，就是啥物 Dior 啥物嚟？Dior。 Christian Dior 啊。嗯。哦，好勢好勢，等陣，等伊名咩？你講，你叫我就到你叫我。上網你 Skype 位哦？無無無，你 Skype 位。我 Skype 你是，我都無看到。你去你 event 那邊看，你係 not available 嘛？哦哦哦，得咯，我都無看咯。好扁啊，你嘅咧。閣叫一道，閣叫一道。金配啊哈，當然無看到呢。得咯，你好心你寄轉，好我這麼鬼你寄伊名好啊。我叫你了，OK。你拍伊名出來，咁我可能看到 John 一個呢。拍伊個 small。要 stream 會有嗎？我白叫我 Skype 喂，叫我 Skype 喂。白白。 Small range 白白。 Small range 白白。 OK，small。嗯。咁配你只巴黎啊咋？佢咪人 send 到你家己看無，等下你看伊個跳下一個 window 出來啊。我看到你是叫 John 呢。啊，當今嘛你個出呢，12點05分，你把你夾跑我呢，把你。我揣無誒。你計講，你計講等者。伊到底得咯？伊到底鹿港嘅啊？啊，到底鹿港嘅。嗯，你記講我等陣，我等被 add 掉伊個別。哦，small small range 是細一步呀。好啦。哈。是細一步啊！哈。哈。等我等 add 伊。small range 是細一步，特別細一步個，哈哈，無你過來 online。我未去。細一步啊！啊，是 John。哈。我無。你無聲？是啦，早幾日做 promotion 無聲，共別路較好淡薄。哦，你人怎食奶茶？未啊，食奶茶閣較無聲。哦呀。樣樣教我啥時拍一粒雞卵落去，那再第第二日就無聲，咪去做工。我教你啊，Carlsberg 係鹽。 Carlsberg 係鹽啊，會咩？然後馬賽是很老，馬賽是先有一特變老細。欸，一步嘅事啊！使一步啊！你你你是做 make up 嘅啊？你？啊，是啦，解我頭毛攏講我 brand 嘅名出來了。係咪有咩？你邊名寫？哦，sorry sorry，我唔知。 sorry sorry。特別無講墮落嘅物件，無講墮落嘅物件，無人知。無講墮落物件。世界嘛咩？咪見係無人會真女聲啦。世界嘛有嘅。無人會真女聲啦，當今。你先，然後你講講聽，你你 make up 誒，你特別教人啊？你你是做咩？按怎你按怎做 make up 嘅工？你教人怎 make up 嘅嗬？毋是啦，是 one counter 咪賣物件爾咯，賣 make up 嘅物件，賣 skin care。哦。咯。哦。哦，有有時本是愛教啊，愛教 customer make up 呢。嚇，你你嘛特別會曉？頭頭嘅時未曉嘅啊。好啦，我我可能變西講去。無你個放假，你家己才有 confidence 嘅。哦，特別做款做款人啊。啊，特別做款咯。但估了。估了，乜你學學到功夫啊？啊，較會曉啦。伊無伊無予你 practice 咩？大家 before 你做工嘅時無你 practice 嘅。有有有，伊只 senior 會會教人咯，了到時伊有 class training 按呢咯。哈哈，你做咗幾年啊？無啦，幾個月爾。幾個月？你當今較𠢕啊啦，做逐逐日做。逐逐日活了。你家己著畫，你就你家己就會裝水水咯，俾賣美甲物件。畫成鳥安咯。你無你無你無看，你有參加咧咧啊羅地館講嘅哦，畫教教哦。咩？你講咧安啊安妮塔妹啊？哈，無毋是羅地館講，就袂得閒嚟看，伊伊面畫那畫那畫個那看。畫 natural 那樣咯。哈。你講袂使畫甲太過像個 smoky eyes 啊款啦。哈，看你看你情形啦，看你是去佗落啦，若是講你去阿妹去 clubbing 嘅時候，會使畫較凶淡薄。對啦對啦，你畫太凶，係安啲嚇掉。阿妹是看到短袖是半暝二三點開門時想看到鬼啊！未夠會問。哈，這隻哈，這隻要問。我是講我要問，我要問伊看有啊咧。啥盧小客來叫你 testing testing 啊，這只買買。哦，真正老興嘅，因為這邊我往這邊啊，真濟啊，你中國妹了咋？哈。中國妹一來到一來到幾若叫，像個一叫像個雞頭啊，你敢做雞嗎？係咩咩雞頭？你是講頭毛啥雞翹起來啊？還是還是啥做媽咪的咧？做雞媽咪？雞媽咪啊！哦哦哦哦哦！雞媽咪帶著伊個囝佢來。哦。中國中國嘅查某，中國嘅查某。啊啊！欸，咱馬來西亞是毋是真濟中國嘅？真濟咯。對。哦，我聽講滿啦。咧，有咧咧就真正𠢕買物件，來到吼50 50一塔舉出來啊，佮你講。哦。接起了，會佮了 cash 佮了嘛。哇！來買只只，啊有咧咧，伊是。一媽咪帶只濟囝佮了來啊吼，來到是無 make up 的，來到你口頭用你一個 make up，畫用用用用用畫到規個 full make up 啊，對去啊，佮你買一個 eyebrow pencil 按呢。哦。我變的，你無買的呢？無啊，該講。我愛買物件。哈，來共帶買物件。啊，你你賣時有有查埔來買啊？有啊。查埔查埔較濟買啥物物件？查埔啊，買 fragrance 較濟哦。哦，買香水。查埔的是毋是？啊，買 cosmetic 本有，伊是買了成個牙 set 按呢啊，愛送伊的查某朋友按呢咯。你無買買買家己抹呢？抹粉啊沒有？買家己抹，我有我有 customer 買買是逐逐個月伊家己成個伊家己的 skin care 了，參家己淡薄 foundation 參 concealer 參仔我講的咯。哈哈哈，對對對。啊，伊 just slightly 成個伊有 touch up 淡薄嘅咯，啊 touch up 咯。然後有 concealer，伊伊因為伊有 pimples 嘛，有 scar 嘛，所以伊就愛冚淡薄 concealer 咯。我是驚，我是毋敢 make up 時咧，我有幾若空滿嘅時候會補，是講啊補無會，特別我空空補你就較較無呢看著媠咯。你成日你有 scar 啊，你抹起去啊，你 concealer 你就 really 看著你面是誠誠 even 的，伊陣。特別我按怎穩定我有個毛孔就毛孔就大就成個大平鵝呢，按怎補咧？你要做 mask 啦。做 mask 會淺去咩？哦，無你做 mask 了，敷了伊會毛孔收縮咧嘛。哦，我毋知，我想逐擺做一道我看，欸，個像誒，啊，莫做啊。用 toner 咪？啊，我有用 toner，我成日洗面過啊，是我用 toner 都袂洗。袂袂袂，I mean 講你實在有做 mask 啊，啊，按呢款伊個。做 mask mask 鹽咪做誒，啥物物件來？啊 mask。mask 啊，mask 特別白彼一款啊，嗬，黏的彼種塗的。哦，會使去外口的哦。 Clay mask clay mask clay mask clay mask。哦，我外口袂使去去學的啊。啊，clay mask 是較濟查埔用的咯。哦。查埔用的咯。貴哦，貴哦。 whitening 嘛。嗯，伊伊毋是講 whitening 啦，伊是予你去除彼个垃圾的物件個了啊。有影無影會誠貴的啊！我看你買啊無用。會啦。等我看看我皮。便宜啊嘛。你看著我皮啊！你看著，看著這哦哦一笪一笪，我看。得咯，我無看著。我扮嘅咧。我扮啊，愛抹 sunblock 咯。我這我無時間，我物件都我面的，我這面的我面成個就很靚啊。你是感覺 poster colour 啦？poster colour 抹一下啦，咩特特下你抹咩？抹 sunblock 啦，愛抹愛 sometimes。是啊，因為我驚，我笨蛋啦，抹我逐擺我想抹物件到我面咧，我面愛起面包的。無，你你說你買抹油呀？哈，我面只油的，我伊我面啊小特子扣啊，你使別去麥當勞是袂曉煎的不 fries。我最近有人查埔面愛洗清氣哦。特別洗水刀就直接 double cleanse 啊，對不對？哦，按怎 double cleanse？ First thing 就會 cleansing water 咯，先你係按 cotton 的為了過後，你就共伊拭咯，拭了過後，再來共洗面閣洗。哈！我逐擺做多少遍嘅喎，我是。了了了了，scrub 咩 scrub 是第四個用一擺？scrub 一個禮拜用兩擺啊，呢。你看你的，你看你 scrub 是按怎咯？啊，冚唪唥妹妹。我問你啊，成有有時成我吼，我面的毛孔誠大喎。係你們太平我啊？算無用的樣都好啊。伊是太平哦。你面毛孔大是較容出油的咯，是毋是？嗯。才用出油的咯。你最近有 OK 啦，毋是講一隻油啊。我知毛孔是我知甘配，你你知你去買無袋踢，你共踢掉。無呢大過啦，食。無你就會買彼個淡薄啊款 pore refining 的 treatment 啊，彼樣來抹咯，收縮，你來收縮毛孔的咯。然後你買彼款我用彼個 pore minimize。啊，pore minimize 會咯。然後你 toner 啊，你愛有 alcohol 淡薄的，伊有的 toner 是無 alcohol。你有淡薄 alcohol 的啊，有加予予亂啊，彼個 skin 就啱咯。哦，這邊是當今有人講無 alcohol 較好誒。無 alcohol，伊是伊較 soothing，然後伊較你愛看本的有咧 products 啊，some products 啊，start with C 啊，我莫講。哈哈哈。伊個 alcohol 真正強的。哦。所以你抹了吼，你逐日拭啊。哈。你皮薄去。拭來講啊，你皮會薄了變做 sensitive skin 去咯。哦。變得，然後有個人看著，哎喲，你面敢會紅爾，像個 camera 落來，actually 是敏感，毋是紅，你知無？哦，欸，你我問你特別幾巴仙，敢是算，敢是算 OK 咧，敢是算傷濟？你抹起去啊，但你掃過你面，伊袂講冷甲跣啊款就 OK 啦。特別我暑假伊冷冷跣跣喎。都變使太生啊，太是傷入的啊。我想講生著啊，伊個會先做好我的面較啊，迄垃圾個洗去呢。你垃圾就是食食 cleanse 食清氣的啦。哈，垃圾食較清氣呢，特別袂使啊。袂使咯。特別我面寫刮擦棒咧膠，特別 sensitive 呢。你特別咱就你愛做 scrub，做 scrub 愛做 mask，然後你愛去死皮嘛。我一把就用咩？就準備教我做。對啊。我就講做你講 product，我買只隻 product 啊，特別我本是做了兩三擺啊，做啊，買啊，係條白水啊。我講聽啊，咱有用嘅是咱咱去吹金皮嚟啊。啊，不是吹金皮，吹吹洗一步去幾個你夾洗，幾個咪急個你做。夾洗，夾洗過裏邊啊！落地個來時間夾洗過。死啊！胖胖個骨骨啊！對後呢邊就水。誒，但乜攏講，誒，但乜講到對我係做 mask，mask 特別買阿咪淘寶啊，買 clay 啊，買 clay 較 cleanse 較清氣哦。你 mask mask 是咱洗面嗰是另外，還是你你用 mask 免洗面咧？無啦，另外啦。對啊，係 mask 啊。都拜洗。誒，mask 是唔是伊會定起，還是敢若伊成個個呢？看你買 peel off 還是蝦米啦？有攏較厲害呢，個了。 peel off 較無咪好 strong 咯，感覺到伊會伊會咯。哦，咪當今啊，我其實 supermarket 看無咪有誒，無咪有 peel off 誒。當今較濟是彼个，你抹咧伊成伊成成做過來成塗，毋是成哦恢復色的啊，係啊。阿毛灰呢嚇，那是阿毛灰咧是，我想講，我想講，伊無趁鐵的，伊較無呢好，你袂板你垃圾出來，特別無鐵的較好啊。無鐵的，嗯，because 伊會摺啊咁㗎。哦，啊，伊摺咧嗬，and then 啊，伊掃滷內邊的彼个。如果個垃圾就個摺個掃。你老闆夠熟啊！彼个彼个，唔係咧。啊，水又熟，做咧彼面內邊的粉刺啊，咩粉刺？咩？彼个粉刺啊，粉刺是咧白白白白一點一點的，嚇黑頭粉刺。哦，彼个掃出來啊！誒，無，那就誒，人成日講啦。哦。誒，有的人講，抹了袂使，你面袂使搖啊，你袂使笑啊。對對，袂影來頂。你有皺紋的。係有皺紋，皮膚爛去嘅咧。會有皺紋。是咯，有皺紋。笑愛皮嚼啦。一馬嘅啦。啊，一隻馬。哎，你話笑一笑啊？我為啥聽別人福建人做非常時，聽定佢特別當，我別當愛笑。啊，無特別特別時呢，特別時都播你啊，定定。你啊定定一按按去嘅嚇，你你哇死真夾帶，你話別病咗，其實你吐啊吐，我夾帶。我定期是做好做，我做 promotion 嘛，做 promotion 一啲嚟嘛是係做 mask 咯，因為面食食慘了就無食大熱了，啲嚟就做 sheet mask，sheet mask 是啊款淡淡的規地成個紙啊，手 mask 咁樣，一包嘅用手捏掂掉嘅。對。對對，伊加了 essence 加了，然後嘛是長好，會啊嘛是好，好過後，好甲困去啊，真跣了，知無？做副的困去啊，困甲媽仔早，真係是，咩事我面都頂，你成個學鬼笛，哎呦死我變學鬼笛，哎呦無馬賽，別記頭。我物件講，夾帶物件講啊！我有一道做嘛先嗬，嚇！你嘛等你未打嘛，你嘛去 online 咯，開 webcam 甲朋友 chat 嘛，去一個一個去下咯。冚冚冚較規間暗暗樣入去下咯。誒，等陣，若是講你去介紹啦，當你去看 supermarket，你去買買彼个抹買洗面。你講你講我我平常時我有洗面，我是昨下是我洗咯。洗洗咧是我出來是我下咧零零嘅 toner 啊，嗯，了啊，了是就我我用 toner 咧，我垃圾你講對毋對啊？我用 toner 我垃圾我面較無出咧濟油，有可能哦。可能啊。伊 tone 是予你 soothing 啊。哦，是咩？啊。伊彼邊個寫講 reduce 啥物 oil 物個頭的？會有控油的。伊會控油本。特別咧，你控油過後，你面就規个是沓沓按呢喎。無無無講我我 still 滿油個本啊，而且 still 滿是講無按呢濟，我是垃圾無寫頂單按呢濟，我有買彼個掃油的紙啊。啊，effective 咩咧？effective 咦？會啊。好好，啊你彼隻好用，我逐擺我對馬來西亞時特特有一包的，逐擺白的。嗯。特別我聽人講，你煮素啊，你身軀出煮濟油了。啊，個是因為你切了過後，你伊感覺裏面無油，伊閣咧出，一出一出。啊，你無用的時就出誠濟油啊。你要當金海呢？滴滴滴啊！你會話咧誇張甲滴滴滴咩？我那我身軀咧濟油，掃淡薄不要緊啊。啊，你講話講較你滴了線了，去煮食咯。對，就炒菜啦。去蒸類。而家去學咧啊，蘇東菜炒菜啊，台灣的。菜炒菜。我講的是當叫我出去去去買 make up 來講啊，嘛是你買個你你 cosmetic 你買做 mask 你我特別揣按怎款的呢？但係你講 clay mask 啊？啊，clay mask。好，OK，我肯定去買。這是 detox 的本有。啥物毒？啊毒？啥？哦，detox 的 detox。排毒的。毒的啊毒。排毒排毒對，就是講排毒啊，該搞。排毒啦。落地館怎搞的？落地館。落地館係咪本來曉無聊而已？欸，落地館啊，你你頂到你頂到是你你是咪句話咧？夠聽邊個福建的嘛曉？無啦，我之前有聽幾若兜啦，了過後是無聽，因為一禮拜閣一兜，我袂等。一禮拜閣一兜袂等，你一頭莫聽呀。了無聽去啊，了有時了出來 top 10的，我嘛去走去聽了。哦哦哦，你欲殺當今當今你嘛使聽咯，按呢濟。啊，當今袂使聽啦。百幾首你聽到你見，你 iPad 咯？嗯，我也無啦。你用咩聽啊？中國版的。哦，特別下本啊，你 MP3 player 本啊。我嗰陣時暗暝睏之前，凊彩開一集來放了聽。哦哦，會睏咩？你無像微微娃娃，有時講佢聽個好笑，閣袂睏。有，就是聽聽袂睏啊，愈來愈嗨啊，就冚去袂當。你你你你聽著彼个啊啊老幾擺啊？有，老幾擺很好聊。我是聽攏講錯話的較濟啊！我聽幾若擺，我去研究看，到底啥物錯話攏閣未講過，因為我是誠濟錯話。哎，哈了，我有物件無講著過。有。哦，這這個誒誒，一當我做第四處的時，我叫你。啊啊哈，會使會使。我捌當我第四處時，我做毋是干焦做福建話的錯案啊，佢會使講廣府話，會使潮州話、海南話，敢會使會使。微微娃娃你曉海南話錯喎？啊，一句爾咯。係咪？一句爾。講啊！等啊，等等等，你的一個，唔係我去去 confirm 看對先。去 confirm 看，你去講咧海南會館你 approve 先嚇。我覺得你毋對嘛？哎呀，OK，當今咱講到對查某的 make up 的時，抹胭脂，最主要抹胭脂。我逐逐日是查某爾。哪裡啦？胭脂是特別是愛紅色的嚇。I mean，無啦，我是共冰卡樂喲。冰卡樂無了個樣嘛。哦，冰卡樂無個紫。一個 glossy glossy 種的。啊，glossy glossy 無全的去。我講你 glossy 我個 Chanel。你看，我個看個了淡淡。我是都無愛推斷呢。我早個禮拜有買著，買著一個 orange color glossy 的 from。你是食咧 Fanta orange Fanta 食過喙陣紅感。 From 木西彼个 brand 的。 From 啥物？敢若西 brand。 From 木西彼个 brand。哦。你買的是毋是 HS 的？彼个 range 的？鹹濕的。所以我走去隔壁人來看。你 casing 是蝦米蝦米色嘅？伊是面頂是一粒球圓圓嘅咧，底是 orange colour。你特別欸哈，我會記要要 lip gloss，lip gloss 伊成伊成一罐 clear 咧，是內面有一隻油呢，咧是頂面有一粒薄的嚇，是不是？啊，對啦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 。一路攣攣攣，你一油會滷出來，到底你一粒薄位。嚇？無啦，我佢是另外一種啊。嗯。佢是另外一種啊，係食久的物件啊，你無啊？食久。啊，無你較濟用，無你較濟是用 brush 的。唔會，你是有 brush 的是毋是？佮是 lipstick 來。 brush。我聽到細陣時，我我就見抹咧 lip gloss 本嚟咋。你抹你嘴呢？你你喙入冧冧啊呢？係啦，是咯，你喙人哋都看我聲，嗯，結結呢，一攏直直講無蝦米票頭，蝦米票頭，我想到一個化妝的票頭是誠好笑的，日本的。嗯。 Starts with K。今年呢？今年。哦，我知啊。逐逐兜行過，看著舊面，喂，幹你某來沒有？幹你某？幹你某？嗯，哎呀，你欸，等我問看，攏查埔個了啦，真查埔一陣，一擺博博博去 NG 過。我捌。個帶？我捌。做戲嘅時有啦。啊，那做戲還是𨑨迌本袂使？老弟。哦，做戲嘅時有咯有。老弟關捌哦。查埔有博，有啊，看我起來我特暑假，我特暑假啥做 sketch 時啊，啥做表演的時，我特特扮查某嘛。我掉啲博歪的，歪茶人笑。啊，了了一個呢，欸，斷去啊，你電腦鏡。斷去啊！電腦鏡無電腦鏡，但我講伊無無愛叫。伊講伊袂接受的。欸，怎我聽到聲 echo？我無聽到。電腦鏡我毋知，伊早都斷去下電腦鏡，揣無伊。 Yeah。嗯。啊，你攏講面後尾別講哦。make up 物件。啊！我叫你使一步，共人講講，有啥物 make up 的 tip，我共人討論一個 tip。 Hello。啊。啊，阿咪。共我講一個後尾咱做了咱咧戲，咱個節目未了，問你看後尾一個教人按怎學學查某一個 tip，是學查查埔一個 tip make up 的 tip。查埔一個 tip，查埔一個 tip 啊。嗯。查埔 actually 免按怎 make up 啦，是講。伊個 eyebrow 愛修淡薄咯，有咧是亂沏茶很啊。哈，山巴。啊，你愛愛洗咯，brush 嘛，洗伊了啊，修淡薄咯，按呢爾咯。然後 foundation 是看看有咧有咧面 OK 就免抹咯。嗯，有咧是皮膚較差的對無？有咧皮膚較差，你就抹淡薄。伊面皮啥月娘，可能對無？月娘，月娘一空一窟。你特別用 concealer 來補色啊？你 concealer 補本好啊，會一塊。我有空。啊，你真正看，我是看著 3D。你特別，欸，你空按呢大隻，上擺特別拍地機啊！哦，物件來補。特別拍一部，拍地拍地機，係啊，無會嘅會。講 OK，誒，講面錯來講，就是蝦米分別？了來了，面錯你特別去舉咧人做修理車嘅磨裏邊。白灰嘅白灰嘅波先。要買啦，白灰成死人咧。我哋款嘅物件，我哋款嘅物件是講波嚟扛嘅哦。成個有啊，成百看過啦。有物件就講啊。嚇，你未看這看？使一部看。有 makeup artist 有誒。 makeup artist 有啊。啊，剛剛你是較高級了啊，啥物？我我問你下，查某 makeup 應該是按怎 start？到底你邊度 start？頭先啊，頭先你 follow makeup 啊，最緊要你面 moisturizer 愛真正夠咯。哦，你個未接你 makeup 個未接你皮坑啊？水或者係你 toner 啦，咪 emulsion 啊，咪個了成哦。 Toner, essence, emulsions 咯，加是你的 moisturizer 呢咯，搞了過後 sunblock，然後 after that 就 moist 嘛你面對無？然後你就愛冚咩下你的，你是用 compact powder 還是 foundation？ Foundation。啊，你哎係 foundation 咧，梗係 compact powder，梗是兩項本來。 Actually，你用 compact powder，你就無愛用 foundation 了。Foundation 用了過後是用 loose powder 的。你 let's say 你用 foundation 用 compact powder 真正夠咧。哦，你你你，逐晚你夾頭毛，你講你夾頭毛打包就是話 foundation 嗰隻，誒那個拍你 makeup powder 是一個拍地機，一個拍毛開隻。我太太舊了，哦，let's say 你舊價兩兩三點鐘後啦，笑嘅時候，伊會 crack 嘅咧。你過聽你試啊？呀！你 crack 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 啊呢啊！我覺得無水啊。我落妝嘅話，就講是用 loose，係你係咪 loose powder 是哦？啊，你 foundation 你抹起去了，過後你過來抹 loose powder，loose powder 抹起去，伊有感覺到淡薄有淡薄透明感啊呢。嘛，你的化妝無愛看得厚厚的，你愛看自然。啊，按呢咯。誒，你抹 loose powder 時，你抹抹咧，佢就夾你你你手手掃啊。啊啊，對。你 loose powder 就是用手手掃的，其實。哦哦哦，你你夾來手手來抹的。你擦清一支咧碰碰噶嘛，係你夾來抹的下 loose powder。 Let's say 無 brush，有咧伊伊的 loose powder 會有有一個啥個毛毛，啥個囡仔，毋是 sponge 嚟，咱囡仔咱囡仔的時啊，baby 的時啊。嚇！你抹咧薄薄啊邊，抹咧。啊，抹咧。 Baby powder。抹咧毛毛的。嚇，baby powder 係較水嘅，還是抹咧薄薄啊？你個骨裏面。特別抓。儂毋是講你跤喙啊？是人囡仔較袂生肥啊。啊。跤喙袂生肥啊，對。哦，你你夾你夾咧抹跤喙來抹呢邊。無啦，伊內邊唔樣的，伊內邊唔樣。嚇，了了你抹咧，OK，但係你講啊，近排就你講，你若是愛，你是 either 是抹 compact powder，compact powder 是 already 有淡薄淡薄黏黏淡薄咧。了若是你欲抹 foundation 咧，抹一個落去咧，是你過來下 loose powder，你袂使摻 foundation 個塔兼 compact powder 去去，你就變來 C I 拍地機。無較厚咯。嗯嗯，了了接了 continue。你一個一個 makeup 內面哦，第一排第一排抹就是你會拍底咯。啊，拍底地坎坷。你拍底拍了無水哦，你接落來你畫按怎攏無水了。哦。拍底愛啊。拍底特別拍甲真正，個只自然，你個特別真正啊。哎呦，骨，係咯，你跤手怪緊的。哦，無會定去。用 foundation 啊，用 foundation 啊，你跤手愛緊的，你無來講，你你愛抹甲真正濟才會夠啊。你跤手愛緊咯，無伊會打嘛。打去啊，無水的。啊，結結的。欸，特別特別我問你啦，人抹紅毛棍的時候是 foundation，我看有個人抹欸紅毛棍一層的呢，你知？你知我講沒有？伊抹。所以你你你 foundation 的 colour 啊，啊，特別只換啊。會，你的啊，你的景象愛愛差不多愛相咯。哦。愛講你看到一邊白一邊烏啊，按怎無水哦，無自然咯。啊，按怎，你揀揀顏色係誠重要的。了了抹了時閣抹咩？抹了粉底了抹咩？抹了粉底過後就拍起 concealer 咯。哦，粉底抹個拍 concealer 呀？啊。我想 concealer 先抹。係咯。你看你你看你是按怎算？Let's say 你是你是用 foundation 呢？foundation 呢，你就是啊抹了 concealer 過後抹 foundation。แล้ว let's say 你是用 compact powder 嘅，無無無，毋是，你用 foundation 用 foundation 過來畫用 concealer。Let's say 你是用 compact 嘅咧，你是用了 concealer 過來用 compact。哦，because 你欲撩到啲粉嘅位，誒？對對。你是你粉特別後尾一個 layer 就對啦。對對對。所以你特別愛得拍粉底，你有時抹 concealer 那個拍粉，啊無就是抹 concealer 咧，是抹 compact powder 塗起去，對。對對對，因為咱的 compact powder 咱無像佮 foundation 按呢擼擼擼擼，無按按抹嘛。你袂散走去啦。搭搭搭起去的。哈哈哈。 compact powder 你愛抹較 lasting 哦，你特別抹了淡薄，你混了淡薄粉了，你你搭搭搭按起去的，較會袂使袂使，有個人是那款打起啊，那款拖落來，suppose 啊，你拖落來，那款拖落來，愛成拍伊。你拔你拔咯拔咯，拔頭啊！這你是擼落來啊，擼落來來講啊，啊，你的 moisturizer 啊，有時你的垃圾就是有有，伊像個無 even 啥，所以你看著你的 moisturizer 啥擼著按呢，啊，伊啥擼著一塊物件呢，無媠的。哦。啊，按呢咯。了過後就目睭的 concealer 咯，目睭 concealer 是寄尾過來買。哦，目睭個 concealer 呀？另外一個，另外一個 concealer。哇！這有影買啊，三千三四百千咁買袂了啊！這邊。目睭個目睭的 concealer 的吼。特別你袂緊人去人去揣洗一無就啊。無油的，伊是無油的，伊遐個是真正 light 的。哦。了你較含人黑眼圈啊，含人 eyelid 邊啊，含了吼過後，你你，彼個 concealer 本會使用來含 lips 本的。哦，我知我捌看過。但 colour 真正暗嘛。哈。變著伊的 lipstick，伊抹啥物 lipstick 本袂袂起袂起。伊的 lipstick 袂起色掉。了過後伊抹下 concealer 了過後，了你抹啥物 lipstick 哦，伊的 colour 本是會對對伊 actual colour 按呢媠咯。哦。哦。了你 eyelid 另外買過哦。你袂使用平常時的 concealer 拍到目睭个 lip 有啦。無平常時 concealer 會較厚的，你拍目睭會生油力的。哦哦哦哦哦。啊，會生那個 puffiness 啊。哦。哦，會所以咱就愛共伊講，愛買的是愛的 concealer 啦。啊，愛 concealer 另外無相。似無咧？你冚冚起去 eyelid 了吼，過後你起 eyeshadow 本是誠 sharp 咯，伊 colour 誠 sharp。嗯。按呢咯。 Good, thank you. Eyeshadow eyeshadow 起了過後，因為咱人 eyeshadow 較濟用 powder 的對無？嗯。 powder 你起了過後，你會淡薄 powder 著你目睭下底那邊。啊。啊，你說你你過後你抹了 eyeshadow 過後，你閣愛舉 compact，抑是你 loose powder 的 brush，舉來掃掃你目睭下底那邊來掃掉，無伊的 colour 會 stay on 那邊個了。伊會掉了的哦。啊，因為咱抹是會粉的落掉，一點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 呢邊。對，所以愛用。咱若講咱無小心，咱切掉一頭烏去。對，所以你愛你愛愛一支 brush 愛真正軟的咯，最好買好的 brush。啊，了無來講，你就舉 compact powder 的彼个 sponge 舉來慢慢 dab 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 伊走咯，舉抹淡薄 compact powder，了過來慢慢 dab 伊走咯，了所以你 compact powder 會掉起去哦。哦，所以你有哪薄有哪掃，有哪薄有哪掃呀？啊，有淡薄，你袂使掃過頭。哦。袂使掃掃太遠啊，掃淡薄淡薄按呢就夠了。嗯。哇，起碼過來買夾的麻煩的。係啦，我買咯，咪叫我撳人錯外邊。是哦，我不撳我啦。 John John 會使買彼个嘛？咩咩？買彼个杜威杜威 cake 啊來抹。咩杜威 cake？欸，你知 cake？杜威 cake，哇！你話計搞呢個有杜威 cake 啊？杜威 cake 佮講得都無用到杜威，如果就是用杜威會使摻水的咯。啊，我一個物件欲講。係夾底。嗯。你知巴魯伊人賣彼个 eyeshadow 成 sticker，伊伊抹扁扁予你擦按呢黏啊，你塞起爾，你 eyeshadow 就抹予你啊。哈？啊啊！有啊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 。好好。啊你啊，有咧成個你目你目睭，有个人的目睭共啊腫啊，有个人目睭這邊較壓啊，eyelid 較壓啊，變著伊會會鬼魂咯啊咯。哦，鬼魂你有靠魂。七色出魂嘅出魂嘅時係七色出魂嘅時就靠魂嘅。 Referee 啊嗶啊咯。誒等你啊，嗶嗶嗶出魂嘅時。OK，究竟咱講就這啊，make up，不到佢哋到底嚟講過啊咯，點幾正講 make up 講未了。而家愛困啊咯。 OK OK。馬仔在做副啲。 OK OK，無係馬仔，目睭佢就整啊，佢就去播啲愛 concealer 了。哦哦，我哋白殼。OK，嗱我特別我每時我每看就 make up 啦哈，查某有16%人講有 make up 啦，查埔11%，兩人 make up，兩個查埔有 make up 啦哈，了有三個查某有 make up，了啊有三個查某無 make up 本，了有。特別查埔較濟無 make up 十間，哇！你咩聲較濟查埔聽，佢查某聽。OK，感謝各位收聽啊！下禮拜過來，就對來聽幾個歌手。OK，下禮拜再見啦，拜拜，各位。等陣我看報告看，落這咧羅地管對遐，羅地管咯。地管講等陣個對來。哈，羅地管嗰個就怎樣？啊，羅地管使一部 make up specialist 的路徑啊。撳配咯，加帶加維娃娃，感謝感謝，下禮拜再見，拜拜。拜拜，拜拜。